แต่มีเงินพันเงินร้อย ขอสิมีเงินพันเงินร้อย จักน้อยแน่ล่ะคำแพง ขอจักน้อยแน่ล่ะคำแพง ได้แล้วสองแดง ผู้ใดสิเติมอีก แล้วสองแดง แม่นไผสิเติมอีก ความว่าแล้วสิตอนนี้ทาน หลานจะลื่นเด้อล่ะ ขอให้หลานเจริญเด้อล่ะ น้อยบ่สาหลานน้อยปันเดือนมา น้อยบ่สาหลานน้อยเดินมา ได้ปางป่าลาวหอปราสาท น้องน้อยนาฏที่ไปผูกคอตาย นางน้อยนาฏไปผูกคอตาย หนีไปตายในกุนหลังเท้า หนีไปตายในกุนหลังเท้า ข้าวเป็นเลี้ยงเถียงกันคันแข้ง ข้าวเป็นเรื่องเถียงกันคันแข้ง แผงต่อเรื่องนางวัวอ่อนหวาน แผงต่อเรื่องนางวัวอ่อนหวาน วัวมักอายบ่าเบากูลู วัวมักอายบ่าเบากูลู มารดานางหญิงลอยเจ้าเว้า มารดานางหญิงลอยเจ้าเว้า โอ้สาลามข้าอัวยาม โอ้สาลามข้าอัวเทียม คุณล่างก็น้อยนางแก้วแม่อ้อย นางหัวน้อยนางแก้วแม่อ้อย แม่อินอ้อยอ้อยลูกบัวที แม่อินอ้อยอ้อยลูกบัวที แต่งนางเจียมคำนางว่า สีแพงนางเจียมคำนางว่า อยากเสียแพงปันคุณล่างอายเบา เป็นสถานที่ออกกำลังกาย เป็นงบประมาณนะครับ ที่ได้ขอไว้นะครับ ปีนี้ก็ถือว่าเสร็จสมบูรณ์เกือบ 100% นะครับ ก็มีสจอดมากราบมาไหว้ของพระได้นะครับ และก็ที่สำคัญนะครับ สำหรับปีนี้ก็สิมีการปรับปรุงพื้นที่ เสียงจากพี่น้องนะครับ ว่าอยากให้เฮ็ดอิหยังเพิ่มเติมในส่วนของหนองนาหม่องของเฮานี่นะครับ ก็เฮ็ดเพื่อสำหรับพี่น้องทั้งสองหมู่บ้านเฮานะครับ บ้านใกล้เรือนเคียงที่มาใช้ประโยชน์ใช้สอยร่วมกันนะครับ ล่าสุดนะครับ ก็ได้พูดคุยกับทีมงานอยู่นะครับ แต่ว่าสิเฮ็ดในระบบน้ำประปาขนาดใหญ่นะครับ ทั้งใช้ทั้งการเกษตร ทั้งใช้ทั้งบริการพี่น้องทั้งสองหมู่บ้านนะครับ ก็สิมาขอความอนุเคราะห์อีกทีหนึ่งนะครับ ครับ แต่ก็ให้การเสียเวลานะครับ ผมก็สิขอพบปะพี่น้องทางนี้ก่อนครับ ขอบพระคุณครับ ครับ ขอบคุณท่านเกรียงไกร สุรพินิจครับ นายก อบต. บ้านดู่นะครับ ก็บอกแนวทางการพัฒนาในพื้นที่สาธารณะนะครับ อยู่ในพื้นที่บ้านบ้านไฟและบ้านสำโรงของเฮา พื้นที่หลายๆ พื้นที่เหมาะๆ นะครับ ทรัพย์สมบัติก็หลายๆ บ่สิมาใส่อยู่กันเนาะ อ่ะ นะครับ พี่น้องมาปีนี้ก็คือเห็นความแปลกหูแปลกตา โดยเฉพาะดอนนาหม่อง ถนนหนทาง ปีกายยังเป็นหินลูกรังอยู่เด้ แม่นบ่ ไปยากมายากอยู่ มาปีนี้มันคืองามแท้ ไฟฟ้าก็มี ทางหม่องนี่บ่เคยมีก็มีแล้ว ถนนอาดลาดอยู่ มีไฟพร้อมเนาะ นะครับ นี่คือผลงานของทาง อบต. บ้านดู่ของเฮาที่มีความสนใจนะครับ ใส่ใจในเรื่องของการสาธารณะในพื้นที่ นมัสการท่านพระครูสุวรรณธีราภรณ์นะครับ เจ้าคณะตำบลบ้านดู่ ท่านพระครูสุตตะวรธรรมกิจนะครับ เจ้าคณะตำบลหนองหมื่นถ่านนะครับ เจ้าอาวาสวัดป่าอาจสามารถ พี่น้องชาวบ้านวัดไฟ บ้านสำโรง ที่ฮักแพงทุกท่านครับ ครับ มื้อนี้ขึ้น 15 ค่ำเดือน 5 นะครับ สงกู่บ้านเฮานะครับ แต่น้อยๆ นะครับ ก็คือแต่ว่าสงกู่แล้วเนาเลยนะครับ หลายปีที่ผ่านมา มันบ่ถืกกับมื้อเนาเนาะครับ ผมก็จำแต่ได้ว่าก่อนสิเนา ก่อนสิสงกรานต์วันที่ 13 นี่ สิมีบุญสงกู่ของเฮาทุกปี ที่จริงมันเป็นมื้อขึ้น 15 ค่ำเดือน 5 เนาะ ผมเด็กน้อยมันก็จื่อบ่ได้นะครับ นะครับ ท่านพี่น้อง เชื่อว่าหลายคนยังบ่ทันได้ย่างรอบหนองอยู่ บ่ทันฮู้ว่าการพัฒนาเปลี่ยนแปลงของหนองนาหม่องมันเป็นไปจั่งใดนะครับ หนองนาหม่องนี่มันเริ่มมาตั้งแต่สมัยพ่อใหญ่คึกฤทธิ์พู้น คันจำบ่ผิดนะครับ แต่กี้ได้มาขุดคิวดินนะครับ คิวละ 10 บาทอยู่สมัยแต่กี้ ขุดหนองนาหม่อง หนองบ่ใหญ่ดอกแต่กี้นะครับ แต่ว่าเดี๋ยวนี้ได้พัฒนาไปแล้วนะครับ เฉพาะรอบหนองเนี่ยนะครับ ระยะทางประมาณ 1,260 เมตรนะครับ รอบหนึ่ง เฉพาะรอบหนองนะครับ เพราะฉะนั้นหม่องนี้เป็นหม่องที่เหมาะสำหรับการออกกำลังกาย บ่ว่าสิมาย่าง มาแล่น มาออกกำลังนะครับ ตั้งแต่ปีกายนะครับ หลังจากถนนเฮ็ดแล้วเนี่ย ผม สัพพัญญุตญาโณ ธัมโม โลกุตตโร วโร สังโฆ มะคะกะนะโถ จา อิเตตัง รัตนัตตยัง เอตัสสะ อานุภาเวนะ สัพพะทุกขา อุปัททวา อันตรายา จะ นาสสันตุ สัพพะโสตถี ภะวันตุ โน อ้าว ครับ เริ่ม นะโมตัสสะ นะโมตัสสะ ภะคะวะโต ภะคะวะโต อะระหะโต อะระหะโต สัมมา สัมมา สัมพุทธัสสะ สัมพุทธัสสะ นะโมตัสสะ นะโมตัสสะ ภะคะวะโต ภะคะวะโต อะระหะโต อะระหะโต สัมมา สัมมา สัมพุทธัสสะ สัมพุทธัสสะ นะโมตัสสะ นะโมตัสสะ ภะคะวะโต ภะคะวะโต อะระหะโต อะระหะโต สัมมา สัมพุทธัสสะ อิมานิ มะยัง ภันเต อิมานิ มะยัง ภันเต ภัตตานิ ภัตตานิ ปัจจยทานานิ ปัจจยทานานิ สะปะริวารานิ สะปะริวารานิ ปะฏิคคัณหาตุ ปะฏิคคัณหาตุ อัมหากัง อัมหากัง ทีฆะรัตตัง ทีฆะรัตตัง หิตายะ หิตายะ สุขายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ขอน้อมถวาย ซึ่งภัตตาหาร ซึ่งภัตตาหาร เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุข เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย แก่ข้าพเจ้าทั้งหลาย แก่ญาติของข้าพเจ้าทั้งหลาย แก่ญาติของข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ สิ้นกาลนานเทอญ สาธุ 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 อนุโมทามิ ถวายกองข้าวก่อน ถวายข้าว ยัมหินะ มารา ละภันตุ โน กาสัง กาตุญจะ วิริเยสุ เม พุทธาธิปะวะโร นาโถ ธัมโม นาโถ วารุตตะโม นาโถ ปัจเจกพุทโธ โสตะโร มะมัง เตโส ธัมมานุภาเวนะ มะโรคา สัง ละภันตุ มา ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑ เอวัง ตวัง วิชโย โหหิ ชยาสุ ชยมังคะเล อปราชิตปัลลังเก สีเส